రామోజీ ఫిల్మ్ సిటీ సందర్శించడం చాలా సంతోషంగా ఉందని మయన్మార్ సమాచార శాఖ మంత్రి టియాన్ లిన్ అన్నారు. మయన్మార్లో కమ్యూనికేషన్ రంగాన్ని అభివృద్ధి చేసేందుకు రామోజీ ఫిల్మ్ సిటీని సందర్శించామని తెలిపారు. ఫిల్మ్ రీస్టోరేషన్, డిజిటలైజేషన్ కోసం మయన్మార్ ప్రతినిధుల బృందం భారత్ పర్యటన సందర్భంగా రామోజీ ఫిల్మ్ సిటీకి వచ్చారు. ఈ బృందానికి ఆర్ఎఫ్సి వైస్ ప్రెసిడెంట్ ఏవీ రావు సాదర స్వాగతం పలికారు. అనంతరం ప్రతినిధుల బృందానికి రామోజీ ఫిల్మ్ స్టూడియోపై ప్రజెంటేషన్ ఇచ్చారు. ఓటీటీ ప్లాట్ఫామ్ అభివృద్ధి, సైబర్ భద్రత, డేటా సెంటర్ నిర్వహణ వంటి అంశాలపై సవివరంగా చర్చించారు. అనంతరం రామోజీ ఫిల్మ్ సిటీలోని అందాల్ని చూసి మంత్రముగ్ధులయ్యారు. ఈటీవీ ఛానళ్ల స్టూడియోలకు వెళ్లి వార్తల ప్రసారం గురించి తెలుసుకున్నారు. ఈటీవీ బాలభారత స్టూడియోలోనూ ప్రసార ప్రక్రియను పరిశీలించారు. స్టడీ టూర్లో నేర్చుకున్న విషయాలను తమ దేశంలోనూ ఆచరిస్తామని టియాన్ లిన్ తెలిపారు. గత 4 సంవత్సరాల నుంచి నేను మయన్మార్ ఇండియా రిలేషన్స్ని బలోపేతం చేయాలని చెప్పి వేరియస్ ప్రోగ్రామ్స్ చేయడం జరుగుతుంది. ఈరోజు మనకు యూనియన్ మినిస్టర్ ఫర్ ఇన్ఫర్మేషన్ గవర్నమెంట్ ఆఫ్ మయన్మార్ నుంచి వాళ్ళ డెలిగేషన్ వచ్చింది. మయన్మార్ రేడియో అండ్ టెలివిజన్ వాళ్ళు ఎలా బలోపేతం చేసుకోగలరు, అసలు మంచి మంచి ప్రాక్టీసెస్ ఏమున్నాయి, డిజిటల్ ఇంటర్వెన్షన్స్ ఏవేమి ఉన్నాయని ఎపిసోడ్లో స్టడీ టూర్లో ప్రసాద్ ల్యాబ్స్ చెన్నైలో, ప్రసాద్ ల్యాబ్స్ హైదరాబాద్లో, ఈరోజు మన రామోజీ ఫిల్మ్ సిటీకి వచ్చాము. రామోజీ ఫిల్మ్ సిటీలో చూశారు. తర్వాత మన ఈటీవీ ఎర్త్ స్టేషను, ఈటీవీ కూడా చూస్తూ ఆయన ఎక్స్పీరియన్సెస్ ఏంటని ఆయన దగ్గర నుంచి తెలుసుకుంటాం. ఆయన యూనియన్ మినిస్టర్ ఫర్ ఇన్ఫర్మేషన్ గవర్నమెంట్ ఆఫ్ మయన్మార్. အနုပညာနဲ့ပတ်သက်လို့မီဒီယာနဲ့ပတ်သက်လို့လေ့လာခွင့်ရတာများစွာကျေးဇူးလည်းတင်ပါတယ်။ဒီစဉ်ထဲမှာတစ်ခုပါဝင်ဖြစ်တဲ့ဒီရာမူဂျီကိုရောက်ခဲ့တာကျွန်တော်အမတန်မှဒါစိတ်လှုပ်ရှားမှုလည်းကောင်းပါတယ်။ရာမူဂျီဟာဒါမီဒီယာနဲ့ပတ်သက်ပြီးတော့များစွာအထောက်အကူပြုပြီးတော့ဆောင်ရွက်နေတဲ့နေရာတစ်ခုလည်းဖြစ်တယ်လို့ဒီမှာပြန်ကြည့်မယ်ဆိုရင်အနုပညာရပ်ဝန်းတစ်ခုကိုရောက်တယ်လို့ဒါကျွန်တော်တို့လည်းခံစားရပါတယ်။အဲ့ဒီမှာပြန်ကြည့်မယ်ဆိုရင်အနုပညာရပ်ဝန်းဖြစ်တဲ့အတွက်မိသားစုပုံစံလေးနဲ့ဆောင်ရွက်နေရတွေတွေ့တယ်။ဒီမှာရှိတဲ့အနုပညာရှင်တွေရဲ့အနုပညာယဉ်ကျေးမှုကဏ္ဍကိုဖော်ထုတ်တဲ့ဟာတွေတွေ့ရတယ်။ထို့တူပဲစ조사အားထုတ်မှုတွေနဲ့ IT နည်းပညာအပါအဝင်ပေါ့အားလုံးရဲ့စ조사အားထုတ်မှုတကယ်တော့တိုက်တိုက်ဝင်ရှိတဲ့မိသားစုတွေတခုနေရာကိုရောက်တယ်လို့ကျွန်တော်ခံစားရပါတယ်ကျွန်တော်တို့အင်ပတန်မှရတာမြောက်တဲ့ရုပ်ရှင်ကားတကားရတာမြောက်တဲ့သတင်းတစ်ခုဖြစ်ပေါ်လာကိုသွားပြီးတော့တွေ့ရပါတယ်စ조사အားထုတ်မှုတွေအားလုံးအတွက်ကျွန်တော်အနေနဲ့မှတ်တမ်းလေးတင်ပါတယ်ဂုဏ်လေးယူပါတယ်ဆက်လက်ပြီးတော့လည်းအောင်မြင်လိမ့်မယ်လို့မျှော်လင့်ပါတယ်ကျေးဇူး